สวัสดีจ้าพ่อแม่พี่น้องจ้า อันนี้แฟนคลับมาจากเมืองไทยเด้อ แม่มาแต่บ้านใดจ้า มาแต่บ้านดุงจ้า บ้านดุงเด้อ คำชะโนด คำชะโนดพุ้นน่ะ จ้า พ่อแม่พี่น้อง เพิ่นมาฮอดเดนมาร์กพุ้นเด้ พุ้นน่ะ เพิ่นมานำหามาดามเห็ด เพิ่นมานำหามาดามเห็ดพ่อแม่พี่น้อง เป็นใดแม่มาเที่ยวม่วนบ่ ม่วนอยู่ค่ะ ม่วนอยู่ ม่วน มัก มากคักพ่อแม่พี่น้องจ้า หนาวก็หนาว เพิ่นมัก หนาวก็หนาวว่าซั่น เก่งคัก เอาอันทักทาย ทักทายอันเพื่อนอันหมู่ผู้ใดที่เพิ่นว่าอัน เห็นบ่ติ จะใส่มาเด้อ มาเก็บผักกาด แม่ก็ว่าบ่เป็น พ่อแม่พี่น้องนั่นล่ะ อันเพิ่นมาเที่ยวหาลูกหาเต้าเพิ่น ลูกเพิ่นก็อยู่ประเทศเดนมาร์ก บัดนี้บังเอิญว่าลูกเพิ่นน่ะฮู้จักกันกับแพท บัดนี้นี่เพิ่นก็เลยถามลูกสาวเพิ่น เพิ่นว่าฮู้จักมาดามเห็ดบ่ อยากพ้อเพิ่น บัดนี้ลูกเพิ่นก็เลยว่า เอ้า มาดามเห็ดกับน้องแพทนั่นเด้ ก็ฮู้จักกันดี บัดนี้นี่เพิ่นก็เลยเขียนหาแพท แพทก็เลยมา เพิ่นพ่อแม่พี่น้อง แฟนคลับมาจากประเทศไทยนะจ๊ะ เอากอด กอด กอดได้แม่ กอดได้ กอดได้ เรียกโอ้ย ได้หนูดี อันละจ้าพ่อแม่พี่น้อง เอามาฝากกันเพราะมันม่วนเด้อจ้าเด้อ เพราะว่ามื้อนี้แพทก็มาเยี่ยมหาเพิ่น เพราะว่าแพทก็ฮู้จักกับลูกสาวเพิ่นเนาะจ้าเนาะ แม่เราอยากเห็นก็เลยมาหาเราจ้าพ่อแม่พี่น้องจ้า ก็กราบขอบพระคุณคุณแม่ที่ติดตามเด้อจ้าเด้อ น่ารักพ่อแม่พี่น้องจ้า น่ารัก คลิปนี้ก็ฝากไว้ส่ำนี้ล่ะ เอามาฝากกันเล็กๆน้อยๆพ่อแม่พี่น้องจ้า เจอกันคลิปหน้านะคะ สวัสดีจ้า รักเด้อ จุ๊บๆ สวัสดีค่ะ